美食台个朋友们，大家好。今朝呢，我要帮大家分享一块辣盖上海老吃香个咖喱鸡煲。咖喱鸡煲呢，本身呢是从北方传到阿拉上海个，因为老早呢是用牛肉做馅心个。阿拉上海个师傅呢，侪觉着牛帮阿拉一直做生活，就勿忍心去吃脱伊，所以呢，侪改成功猪肉个。阿拉用搿块点心向阿拉老一辈个师傅致敬。改成功猪肉以后个咖喱鸡煲，味道会得更加好。面粉抻好以后，倒辣搿案板高头，手自然弯曲，开窝。搿是酵母、砂糖，砂糖呢是拨酵母一点养分。搿是常温水，到天热，阿拉要用冰水。分次加入，第一趟加个水稍微多眼，拿调成面糊，再加第二次。随后用刮板，拿操拌成功雪花糖，开始抓牢搿眼面团，刮板多余个干粉刮进来啊。开始揉面，手臂要垂直，利用手掌根个力道，左右交替，有一定个动感，对伐？假使侬拨点音乐闲话，搿头好跳起来个啊。反复个揉，侬就当到健身房去健身就可以了嘛，对伐？又好省钞票。揉好以后，稍微整整形。阿拉搿面团已经揉光了，细腻了，而且富有弹性。碗子里向，让伊醒发，盖上一块湿个纱布，让伊发酵，室温控制辣25度左右。醒发个辰光呢，一般性辣盖15分钟。接下来，阿拉来制作馅心。第一步呢，是炒作洋葱咖喱，阿拉又叫做油咖喱。锅子烧到搿种冒烟，阿拉就好加入猪油。当猪油全部扬脱，油温呢最好升到150度左右，搿个洋葱切下去。煸到洋葱开始发白，洋葱本身含有个糖分会得释放出来，加入迭个咖喱粉，炒到伊香气出来，油个颜色全部变成功金黄色啊！搿个就是阿拉个油咖喱，关火，让搿洋葱冷却以后，拌到阿拉馅心里向就可以了。接下来，阿拉就进入最关键一步，拌馅心。搿是夹心肉，搿里向是有盐、糖、胡椒粉，用侬个手来调搿个肉馅心，朝一个方向搅打，啊，馅心高头出现搿种毛茸茸个状态，就表明胶质出现了，是老抽。老抽进去以后，继续朝一个方向打，再分次加入生姜丝。水吃进去了，碗子里向没别个水了，再加第二次。馅心打到搿种程度就好了，有弹性，比较软熟，说明吃水相当正确。搿辰光，阿拉就好加入切成功末末头个卷心菜，卷心菜要多眼。搿馅心会得有老甜个味道，而且有松脆的口感。卷心菜全部侪粘附辣肉末高头，就可以加油咖喱。一定要冷透再好拌进去。啊，热个辰光进去呢，会得让搿肉先成熟，影响口感。搿辰光侬就会得闻到老香个味道，搿种香味道我现在蛮难跟大家形容，只有㑚自家回去做一做，才会得体验得到。肉馅心搿能样子就全部拌好了，摆辣冰箱里冷藏一歇。阿拉新发好个面团就辣搿头，坐下去就一只只小个坑。侬再闻闻看，有一股酒香个味道啊，搿就算发酵好了。阿拉还要拿伊揉一揉，既让伊排气，又要让面团更加光洁，内部组织更加细腻。来回推拉，搓成功长个面团，阿拉就开始下剂，往前往下发力，大小要均匀。搿下好个剂子呢，要用纱布盖好，台子高头薄薄个撒上一层干粉，拿出一个剂子，皮子擀到四边薄，中间厚，直径大概辣盖9到10厘米左右就可以包馅心了。手要打窝啊，馅心、馅条往里向挑进去，大拇指辣内侧，食指辣外侧，左手往右手送，送过去有一条花纹就捏脱。因为每一样吃个物事，阿拉只要认真对待伊，就会得做了非常好吃，又非常好看。好，阿拉终于到最后一刻了哦。辣盖搿开心跟紧张之前，阿拉要先要调一个脆皮糊，就是让包子个底部啊更加的酥脆，一眼眼个小麦淀粉，还有清水，分次加进去啊，调到没颗粒。接下来呢，阿拉就要煎搿个馒头了，搿镬子一定要冷，油还要冷，轻轻叫个摆馒头。侬看，搿是有花纹个，阿拉稍微拿伊沁沁啊，先煎有花纹搿一边，防止搿汤水啊从搿缝道里向过多个流出来。让搿馒头啊，每一只之间侪有一定个间距，让伊有得发酵个空间。搿辰光点火，一般性用个是最大个火。搿辰光油温个泡泡开始密集个上升，搿说明油温来进一步又提高了。可以拿只铲子稍微看一看，搿包子个底部哪能介情况哦，有点变结牢了，搿么说明好加水了啊。好，水倒进去。好，盖上盖头，大家可以听到搿种老激烈个声音，搿种交响曲就告诉侬，咦，侬离开美味越来越近了啊！你的所有的付出都是值得的。搿辰光火呢，侬可以调了稍微小一眼啊，中火。搿个已经煎好一半了，搿辰光阿拉要开盖头了啊。翻个面啊，只要稍微煎一煎就可以了。火再稍微开一开，底部再煎到金黄色就好了。我翻一只出来拨大家看一看啊，两边金黄，侪脆个。搿个要趁热吃，一包汁水爆出来，哎，搿种效果啊，真的心都会跳出来的啊，好吃到爆炸。哟，没法说话。 吃水都不要浪费。 真的是蛮好吃的，好吃得了，眼泪水也有点出来了啊！阿拉下趟节目再会，谢谢大家。